హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇదైతే బెంగళూరులో ఒక అక్వేరియంకి విజిట్ చేసాం మేము. ఇక్కడ ఆల్ టైప్స్ ఆఫ్ ఫిషెస్ అయితే ఉంటాయి. ఇది మనం వెళ్తా ఉంటే చుట్టూగా ఫిషెస్ అయితే కనిపిస్తాయి. ఇదైతే ఒక మెర్మేడ్ వాటర్ ఫాల్స్. నాకైతే ఒక స్టింగ్ ఫిష్ అయితే దొరికింది. స్మాల్ ఫిషెస్, జెల్ ఫిషెస్ డాన్స్ స్పేస్ లో. ఈ షార్క్ ఫిషెస్ అంటారు, చిన్న చిన్న షార్క్ ఫిషెస్. ఈ గోల్డెన్ ఫిషెస్. ఇది కూడా సేమ్ షార్క్ ఫిష్ లాగే. మెరమెడ్ వాటర్ ఫాల్స్ కింద ఫిషెస్ అయితే ఉన్నాయి.